한용운 선생님께서는 신이기 전에 민족적 선구자의 자리에 놓을 수 있는 인물입니다. 독립투사이고 불교 사상가입니다. 시인으로서 치열한 한평생을 보낸 만해는 1879년 8월 29일 충청남도 홍성군에서 태어났습니다. 서당에서 한학을 배웠으며 17세 때 동학농민운동에 가담하여 투쟁했습니다. 19세 되던 해인 1897년 설악산 오제암으로 들어가 밥 짓고 물 긷는 불목하니 노릇을 했습니다. 1905년에는 다시 인제의 백담사에 가서 연곡을 스승으로 삼아 정식으로 승려가 되었습니다. 1910년 일본의 국권을 빼앗기자 중국에 가서 만주지방 여러 곳에 흩어져 있던 독립군 군관학교를 방문했습니다. 독립정신과 민족혼을 심어주는 일에 힘을 쏟았습니다. 1916년에는 월간지 유심을 창간하여 불교개혁운동과 신문화를 계몽하는 데 앞장섰습니다. 1919년 3.1운동 때는 33인의 한 사람으로 독립선언서에 서명하고 일제의 체포 되어 3년간 옥고를 치렀습니다. 1926년에는 시집 님의 침묵을 간행하여 그 시편들에 담긴 문학적 아름다움과 불교적 세계관 그리고 철학적인 사상으로 문단에 큰 충격을 주었습니다. 1944년 6월 29일 그토록 바라던 민족 해방을 보지 못한 채 세상을 등졌습니다. 66세를 일기로 세상을 떠나신 것입니다. 알 수 없어요. 바람도 없는 공중에서 수직의 파문을 내이며 고요히 떨어지는 오동잎은 누구의 발자취입니까? 지리한 장마 끝에 서풍에 몰려가는 무서운 검은 구름의 터진 틈으로 언뜻 보이는 푸른 하늘은 누구의 얼굴입니까? 꽃도 없는 깊은 나무에 푸른 이끼를 거쳐서 옛탑 위의 고요히 하늘을 스치는 알 수 없는 향기는 누구의 입김입니까? 근원을 알지도 못할 곳에서 나서 돌부리를 울리고 가늘게 흐르는 작은 시내는 구비구비 누구의 노래입니까? 연꽃 같은 발꿈치로 가위 없는 바다를 밟고 옷 같은 손으로 끝없는 하늘을 만지면서 떨어지는 해를 곱게 단장하는 저녁 노을은 누구의 시입니까? 타고남은 제가 다시 기름이 됩니다. 그칠 줄을 모르고 타는 나의 가슴은 누구의 밤을 지키는 약한 등불입니까? 님의 침묵. 님은 갔습니다. 아, 사랑하는 나의 님은 갔습니다. 푸른 산빛을 깨치고 단풍나무 숲을 향하여 난 작은 길을 걸어서 차마 떨치고 갔습니다. 황금의 꽃같이 굳고 빛나던 옛 맹세는 차디찬 티끌이 되어서 한숨의 미풍에 날아갔습니다. 날카로운 첫 키스의 추억은 나의 운명의 지침을 돌려놓고 뒷걸음쳐서 사라졌습니다. 나는 향기로운 님의 말소리에 기먹고 꽃다운 님의 얼굴에 눈 멀었습니다. 사랑도 사람의 일이라 만날 때에 미리 떠날 것을 염려하고 경계하지 아니한 것은 아니지만 이별은 뜻밖의 일이 되고 놀란 가슴은 새로운 슬픔에 터집니다. 그러나 이별을 쓸데없는 눈물의 원천으로 만들고 마는 것은 스스로 사랑을 깨치는 것인 줄 아는 까닭에 걷잡을 수 없는 슬픔의 힘을 옮겨서 새 희망의 정수바기에 들어 부었습니다. 우리는 만날 때 떠날 것을 염려하는 것과 같이 떠날 때에 다시 만날 것을 믿습니다. 아... 님은 갔지만은 나는 님을 보내지 아니하였습니다. 제 곡조를 못 이기는 사랑의 노래는 님의 침묵을 휩싸고 돕니다. 이별은 미의 창조. 이별은 미의 창조입니다. 이별의 미는 아침의 바탕 없는 황금과 밤의 올 없는 검은 비단과 죽음 없는 영혼의 생명과 시들지 않는 하늘의 푸른 꽃에도
없습니다. 님이여, 이별이 아니면 나는 눈물에서 죽었다가 웃음에서 다시 살아날 수가 없습니다. 오, 이별이여, 미는 이별의 창조입니다. 차라리 님이여 오셔요. 오시지 아니하려면 차라리 가셔요. 가려다 오고 오려다 가는 것은 나에게 목숨을 빼앗고 죽음도 주지 않는 것입니다. 님이여, 나를 책망하려거든 차라리 큰 소리로 말씀하여 주셔요. 침묵으로 책망하지 말고, 침묵으로 책망하는 것은 아픈 마음을 얼음 바늘로 찌르는 것입니다. 님이여, 나를 아니 보려거든 님이여, 나를 아니 보려거든 차라리 눈을 돌려서 감으셔요. 흐르는 견눈으로 흘겨보지 마셔요. 견눈으로 흘겨보는 것은 사랑의 보에 가시에 선물을 싸서 주는 것입니다. 나의 길. 이 세상에는 길도 많기도 합니다. 산에는 돌길이 있습니다. 바다에는 백길이 있습니다. 공중에는 달과 별의 길이 있습니다. 강가에서 낚시질하는 사람은 모래 위에 발자취를 내입니다. 들에서 나물 캐는 여자는 망초를 밟습니다. 악한 사람은 죄의 길을 쫓아갑니다. 의 있는 사람은 옳은 일을 위하여 칼날을 밟습니다. 서산에 지는 해는 붉은 노를 밟습니다. 봄 아침의 맑은 이슬은 꽃머리에서 미끄럼 탑니다. 그러나 나의 길은 이 세상에 둘밖에 없습니다. 하나는 님의 품에 안기는 길입니다. 그렇지 아니하면 죽음의 품에 안기는 길입니다. 그것은 만일 님의 품에 안기지 못하면 다른 길은 죽음의 길보다 험하고 괴로운 까닭입니다. 아, 나의 길은 누가 내었습니까? 아, 이 세상에는 님이 아니고는 나의 길을 낼 수가 없습니다. 그런데 나의 길을 님이 내었으면 죽음의 길은 왜 내셨을까요? 나룻배와 행인. 나는 나룻배, 당신은 행인. 당신은 흙발로 나를 짓밟습니다. 나는 당신을 안고 물을 건너갑니다. 나는 당신을 안으면 깊으나 얕으나 급한 여울이나 건너갑니다. 만일 당신이 아니 오시면 나는 바람을 쐬고 눈비를 맞으며 밤에서 낮까지 당신을 기다리고 있습니다. 당신은 물만 건네면 나를 돌아보지도 않고 가십니다. 그려 그러나 당신이 언제든지 오실 줄만은 알아요. 나는 당신을 기다리면서 날마다 낡아갑니다. 나는 나룻배, 당신은 행인. 나는 잊고자 남들은 님을 생각한다지만 나는 님을 잊고자 하여요. 잊고자 할수록 생각하기로 행여 잊힐까 하고 생각하여 보았습니다. 잊으려면 생각하고 생각하면 잊히지 아니하니 잊도 말고 생각도 말아볼까요? 잊든지 생각든지 내버려 두어볼까요? 그러나 그리도 아니 되고 끊임없는 생각에 님뿐인데 어찌하여요? 구태여 잊으려면 잊을 수 없는 것은 아니지만 잠과 죽음뿐이기로 님 두고는 못하여요. 아, 잊히지 않는 생각보다 잊고자 하는 그것이 더욱 괴롭습니다. 복종. 남들은 자유를 사랑한다지만 나는 복종을 좋아한다요. 남들은 자유를 사랑한다지만 나는 복종을 좋아하여요. 자유를 모르는 것은 아니지만 당신에게는 복종만 하고 싶어요. 복종하고 싶은데 복종하는 것은 아름다운 자유보다는 달콤합니다. 그것이 나의 행복입니다. 그러나 당신이 나더러 다른 사람을 복종하려면 그것만은 복종할 수가 없습니다. 다른 사람을 복종하려면 당신에게 복종할 수가 없는 까닭입니다.